បាទសូមគ្រប់នឹងជំរាបសួរសិស្សានុសិស្សទាំងអស់ជាទីគោរពនិងជាទីរាប់អានបាទខ្ញុំបាទលីវណាណាមកជួបជុំអ្នកនរគ្នាសាជាថ្មីម្ដងទៀតហើយលើខ្ញុំបាទសូមបង្ហាញទៅតាក់ទងទៅនឹងមេរៀនម៉ាស៊ីនត្រជាក់បន្តទៀតចូលមកដល់មេរៀនទី4ដែលមានចំណងជើងថារបៀបវាស់ compressor បាទអញ្ចឹងយើងធ្លាប់បានរៀនអស់3មេរៀនកន្លងមកហើយដូច្នេះយើងបន្តទៅមុខទៀតចូលមកដល់មេរៀនទី4និយាយអំពីរបៀបវាស់ compressor វិញម្ដងបាទតើយើងតាមដានជាមួយខ្ញុំទាំងអស់គ្នាចំណុចទី1សញ្ញាណ motor compressor ជា motor អគ្គិសនីមួយផាសបើប្រើក្រោមតង់ចុង 220V និង frequency 50Hz ដើម្បីឲ្យ motor វិលបានចាំបាច់ត្រូវមាន bobine 2គឺ bobine ដំណើរការនិង bobine ជំនួយបាទគេសង្កេតឃើញថាខ្សែ3ចេញពី motor compressor គឺខ្សែ bobine ជំនួយនិងខ្សែ bobine ដំណើរការហើយមួយទៀតនឹងខ្សែរួមឬហៅថាកុំម៉ង់បាទជាធម្មតានៅម៉ាស៊ីនត្រជាក់យើងឃើញមានខ្សែណាខ្សែ3បាទពណ៌ហ្វាទាំង3ណាដែលយើងនៅខាងក្រោយនៃម៉ាស៊ីនត្រជាក់ហ្នឹងបាទមកកណាត់ក្រោយបាទអូខេតទៀតដើម្បីតឲ្យ motor compressor មានដំណើរការចាំបាច់ត្រូវស្គាល់បង្គោលខ្សែទាំងពីរនេះបាទទី1អក្សរ A ហៅថា rotor ទី2អក្សរ B ហៅថា starter ទី3អក្សរ E គេហៅថាបង្គោលសម្រាប់ចាប់ប្រភពបាទអញ្ចឹងយើងដាក់រូបឲ្យយើងបង្ហាញមើលទាំងអស់គ្នាណានៅក្នុងអក្សរនេះអក្សរ A rotor បាទនេះគឺជាផ្នែកវិលអក្សរ A នេះអក្សរ B starter នេះហៅ starter ជាផ្នែកនោះនឹងទី3បង្គោលសម្រាប់ចាប់ប្រភពបាទនេះគឺជាបង្គោលសម្រាប់ចាប់ប្រភពចូលដែលមានគេហៅថាបង្គោល3ណា bobine 3ហ្នឹងបាទមានកុំម៉ង់វាមាន bobine ដំណើរការនិង bobine ជំនួយបាទអូខេបន្តទៀតចំណុចទី2របៀបវាស់រកបង្គោលដំណើរការបង្គោលជំនួយនិងបង្គោលរួមហៅកុំម៉ង់បាទអញ្ចឹងជាធម្មតានេះបង្គោលរបស់វាមាន3អញ្ចឹងយើងអត់ដឹងថាមួយណាបង្គោលដំណើរការមួយណាបង្គោលជំនួយហើយបង្គោលរួមទេអញ្ចឹងយើងពិបាកអញ្ចឹងយើងមានវិធីសាស្ត្រក្នុងការវាស់រកអញ្ចឹងយើងមើលបងប្អូនគ្នានៅក្នុង motor compressor មាន bobine ដំណើរការគេហៅថា bobine ត្រាវៃបាទតាំងនៅអក្សរ A មាន resistance តូចជាង resistance bobine ជំនួយតាំងនៅអក្សរ S បាទអញ្ចឹង bobine នៅក្នុង compressor បាទអញ្ចឹងវាមាន bobine ដំណើរការយើងហៅថា bobine ត្រាវៃតាំងនៅអក្សរ A បាទ run បាទ run មួយទៀត bobine ជំនួយតាំងនៅអក្សរ S យើងហៅថា start អញ្ចឹង bobine start តាំងនៅអក្សរ S អញ្ចឹងយើងត្រូវចាំថា bobine ដំណើរការមាន resistance តូចជាង resistance bobine ជំនួយបាទអញ្ចឹងបើកាលណា bobine ណាដែលមាន resistance តូចជាងគេនឹងហើយហៅថា bobine ដំណើរការតាំងនៅអក្សរ A ឬហៅ run ណាបាទជាងក្នុងការវាស់ហ្នឹងយើងមាន multimeter analog និង digital របស់យើងកាច់ទៅ calip ohm បាទយើងវាស់ទៅចុចនៅលើបង្គោលរបស់វាណាយើងចុចបង្គោលរបស់វាយើងចុចពីបង្គោលអញ្ចឹងវាមានបង្គោល3អញ្ចឹងយើងវាស់ទៅបង្គោលទាំង3ហ្នឹងបាទយើងយកបង្គោលមួយណាក៏បានដែរយើងយកធ្វើជាចំណុចរួមអញ្ចឹងយើងវាស់ហើយវាស់គ្រប់បង្គោលទៅយើងនឹងឃើញបង្គោលមួយណាដែលមានតម្លៃអូមតម្លៃដែល resistance ណាតូចជាងគេនឹងហើយដែលយើងអាចតាំងថាវាជា bobine ដំណើរការបាទយើងវាស់ណាវាស់ឆ្លាស់គ្នាទៅយើងវាស់ឆ្លាស់គ្នាពីរូបពីនេះទៅនេះពីនេះមកនេះពីនេះមកនេះអញ្ចឹងយើងវាស់គ្រប់ទិសមកអញ្ចឹងយើងអាចរកឃើញហើយបាទបន្តទៀតចំណុចកនិមិត្តសញ្ញា motor compressor បាទនេះនិមិត្តសញ្ញារបស់ motor compressor ហ្នឹងហើយអញ្ចឹងមានន័យថានិមិត្តសញ្ញា compressor បង្គោលដំណើរការត្រាវៃតាំងអក្សរ A បង្គោលជំនួយហៅ demara ហៅថា start ហ្នឹងហើយ A run S start បង្គោលរួមហៅកុំម៉ង់តាំងអក្សរ C បាទកុំម៉ង់អញ្ចឹងយើងដឹងហើយថាបង្គោល bobine ដំណើរការតាំងអក្សរ A នេះពី C មក A ហ្នឹងអញ្ចឹងតម្លៃ resistance របស់វាគឺតូចជាងតម្លៃ resistance ពី C មក S ពី C មក S ហៅថា bobine ជំនួយបាទ
dương ở miền A bị bạnของcao vọt tế chứ viên miền bằng cô 7 ní bằng cô 7 nổi cái này nhà so đại dương tán bà nhé 7 á nhưng khơi nhé không mặc máu chứ giờ mơ ru bao dương này nhưng khơi 7 ấy tra lại so ý nhé chứ 7 chứ dạ đăng tê thà mùi ná start mùi ná đầm nà cả chứ dương vua mò dương vua cách ôm mai dương tàu clip ôm mấy dương chơi nhé nè dương đặt bằng cô mùi nơi chùm nội nà mùi nó nâng hay rồi hai nơi sai mà khá này dương chả riều chứng dương ai khơi vọt lại ôm mày và cái này dương đã tôi khó đã bà dương cái này dương đã bị ME chứ viên là khơi từ lại mối thông thuê đó nè chứ dương mình ai sẵn than bà này chứ dương tôi đồ và cái này dương cách đã tôi khơi từ lại clip mối lại bố khăn lại khăn đem đó chứ dương đồ đo sai bà dương này sai võ bà dương nè mặt hàng chứ dương tôi đã nó bà cô xe nhé nên khơi lại ốm thẻ thế là dương ai đang là bộ pin mùi à mà còn này hết nè bị xem e cứ gặp bị xem e chứ dương ai đằng bà to tiết ok khó đòi dương mình squall nơi bằng cô tàng bấy tha chia vậy nút dương tan bằng cô tàng bấy đòi lệ nè chẳng dương tan là lệ vậy bà lệch muối lệch pi lệch 7 dương tan quá nè bà lệch muối nâng lệch pi dương vò máu ở đó dương tàn chẳng dương vô bây được phơi dương sờ xe lên bằng cô tàng bấy nè lệch muối lệch pi lệch 7 sờ xe lại nè các bạn này dương sờ xe hay dương chập làm vò chẳng vò bà cô là dân tan vì lệch muối tao nâng lệch pì vậy nhé chứ dân khơi lại ôm màn ní nơi smart nó nhà xuống ta lại ôm màn nhưng cọt tục sần tao mà tiết dân qua pì muối tụ 7 ta khơi lại ôm màn và tao mà tiết dân qua pì pi tụ 7 ta dân khơi lại ôm màn vậy nhé nó pe đại dân khơi lại ôm màn hay nó tròn chùm đây lại nhà xuống ní chứ dân ai sao là thả nó trâu thưa cao vua rồi biểu khang lơ ní chầm nuôn pi rư bay lơ pro bao sân chia một tờ khối rư chlóng đòi lẹ khăn mười nút tua lê đại dương tụ bàn nút việc miền phiệp thể tể tôi tụ vinh ba một tờ nút nâu ló tai tua lê đại dương tụ bàn nút việc thề chỉ nết tu bây giờ dương thưa cao vua của màn đòn cả đòi là ngày chẳng mà cana dương vua của màn đòn cả đòi đầm lay đại dương vua restong này về vót bằng hán cứ vía mình phải pro tới vót của màn đòn co đầm lay viên nộp bản nắng trong bên này tha đầm lay bộ pin rồi bọc trong mặt tờ dưỡng ọt che ọt khối tế và cái này che dương vót tới vía ọt miên bằng hand lại ốm thì nè rư go vót trong một pin này dương rọt khơi nháy mùi na start mùi na rắn dương thiệp từ năng tu bằng mặt tờ đã về chlong trong bên này bộ pin mặt tờ dưỡng chlong rư đạt chính dương anh vót đằng chính bộ vốn bật đằng hơi nè đại sắc xa kia chỉ để chế prao prao ôm máy nằng chúng nó bấy dương đang từ vót rọt khơi này mà ở đây bị bạ thế có ưu tiên họ sắp đắp ca nó vót có bị vót rồi dương bàn là đập họ đôi tỏ tử nè anh ấy cứ chia ưu tiên họ mùi trên dương ông bánh mấy dương táng nó táng tì mùi tì pi tì bầy tàng một biến dương vót thật tam lọc đạp ở dương gì mà nhá chẳng chùm này tì mùi dương vót pi bằng cô tì mùi tơ bằng cô tì pi dương khi học sập ôm ưu tiên họ hai dương vót pi bằng cô tì mùi tơ tì bấy khi mà phải ôm bằng cô pi tơ tì bấy khi phải sập ôm ưu tiên họ tì mùi chẳng ưu tiên họ tì pi bà chẳng dương vót pi e mà bà chẳng chùm nói đại dương vót pi chùm nói tì mùi tụ pi mùi tụ bay pi tụ bay nắng được chứ dương năng đắng này tha tao mùi na về chia bộ pin tầm nào ca năng bộ pin chùm nuôi chẳng dương ảnh đằng này thì đấy chứ dương ảnh đằng nó bây giờ dương đắng ông bánh mấy kia tha bộ pin tầm nào cá cứ miên tầm lại rồi sáng tôi chiên bộ pin chùm nuôi và chùm dương mới nè bộ pin tầm nào cá này miên rồi sáng tôi chiên bộ pin chùm nuôi mà chẳng bộ pin đầm nào cá miên rồi sáng tôi chiên chẳng dương ai săn than thá bằng cô bị mùi tổ phí cứ chia bằng cô đầm lấy bộ pin đầm nào cá đang là sợ é rắn tôi chiên bộ pin chùm nuôi và ní bộ pin chùm núi mà phải sập nắng sợ chứ dương ai đằng nô pe là dương đằng tha mùi na chia bằng cô e mùi na chia bằng cô s mùi na chia bằng cô c chùm này rùm nắng dương ai đằng này chứ dương vò mà đòn tiết dương vò pi sme và vò pi sme mà tại mà đón dương man phải sập ồn và pi sme chứ dương mới nó pi sme trong lại ní nè cái nhé pi sme chẳng vì vua tụi bạn chlong cắt pi rụp bom tèm đòn chứ đầm lại ôm ấy cứ phù thì đấy và chứ man phải sập ổm và dương vua pi c mà bán học sập ổm
vót pi C mà E ban mà phay ôm mà chứ dương ai vót tới dương ai đần hình đấy pi C mà E 60 ôm dương mới nè pi C mà E mà phay ôm mà chứ dương ai đần nàyពេលនេះយើងអាចដឹងថាបូប៊ីនពី C ទៅ S វាជាបូប៊ីនជំនួយបាទពី C មក A ជាបូប៊ីនដំណើរការហ្នឹងហើយតម្លៃដែលមានរេស្តង់តូចជាងឃើញទេយើងពី C មក S ពី C មក A នេះយើងមើលឃើញទេពី C មក S ពី C មក A បាទអញ្ចឹងវាមានតម្លៃវាតាមហ្នឹងបាទអូខេអានេះគឺជាដែលយើងតាំង C បកគោលទី1 S បកគោលទី2 A បកគោលទី3បាទដែលយើងអូខេតាមសមត្ថកម្មនៃបូប៊ីនម៉ូទ័រយើងបានដឹងរួចទៅហើយបូប៊ីនជំនួយមានរេស្តង់ធំជាងបូប៊ីនដំណើរការហើយបង្គោលរួមកំងជាចុងនៃខ្សែរួមរវាងបូប៊ីនជំនួយនិងបូប៊ីនដំណើរការដូច្នេះតាមការវាស់2ឬ3លើកយើងបានលទ្ធផលថេរអាចចាំបាច់នឹងគ្រប់គ្រាន់ដើម្បីសន្និដ្ឋានថាបង្គោលលេខ3ដែលមានរេស្តង់តូចជាងគេគឺជាបង្គោលដំណើរការបង្គោលលេខ2ដែលមានរេស្តង់មធ្យមគឺបង្គោលជំនួយពេលវាស់ចុងលើបង្គោលទាំងពីរបានលទ្ធផលធំជាងទ្វេដងជាងគេបង្អស់ក្នុងការវាស់ចំនួន2 3ដងហ្នឹងបាទគឺបង្គោលដែលនៅសល់គឺជាបង្គោលលេខ1គឺជាបង្គោលរួមឬហៅកំងបាទអូខេចូលមកដល់ចំណុចទី3របៀបតកុំប្រេស័រជាមួយប្រភពចរន្តអញ្ចឹងយើងវាស់រកឃើញយើងត្រូវវាចាប់ភ្ជាប់ទៅនឹងប្រភពបាទដើម្បីឲ្យម៉ូទ័រក្រុមប្រេស័រដំណើរការខ្សែដែលតចេញពីបង្គោលរួមកំងហ្នឹងបាទនៅចំណុចកណ្ដាលត្រូវតទៅប្រភពចរន្តខ្សែបង្គោល A និងបង្គោល S ត្រូវតជាមួយកងដង់អចិន្ត្រៃយ៍ឬកងដង់ជំនួយដោយមានរ៉េឡេមួយសម្រាប់ជួយផ្ដាច់កងដង់ជំនួយឬចេញទៅប្រភពដោយរូបខាងក្រោមអញ្ចឹងយើងត្រូវចាំមួយករណីសិនខ្សែដែលតចេញពីបង្គោលរួមនៅចំណុចប្រសពហ្នឹងគឺតទៅនឹងប្រភពចរន្តបាទនៃខ្សែហ្វាយើងយកទៅប៉ុន្តែបង្គោល A និងបង្គោល S យើងត្រូវតជាមួយកងដង់សាទ័រកងដង់សើសិនអញ្ចឹងយើងមើលរូបសិនមកបាទនេះបង្គោលរបស់យើងបាទគំនុះបំព្រួញគិសនីងាយបាទនេះគឺជាម៉ូទ័របូប៊ីនរបស់វាគឺរូបនេះបាទនេះបាទអញ្ចឹងយើងមើលនេះគឺជាបង្គោលដែលយើងតមកបំបែកបាទតមកបាទអញ្ចឹងយើងមើលអញ្ចឹងយើងបង្គោលរបស់យើងនេះដែលមានខ្សែរបស់វាគឺចំណុច C នេះគឺជាកំងអញ្ចឹងយើងតមកប្រភពមកព្រីដល់ប្រភពយើងណាខាងខ្សែហ្វាឃើញទេខ្សែហ្វាចំណុចរួមយើងតទៅខាងខ្សែហ្វាប៉ុន្តែនៅចំណុចបូប៊ីនរបស់យើងដែលមាន S និង A មានន័យថា start និង run គឺតទៅនឹងកងដង់សើរបស់យើងឬហៅដែលមានហៅថា capacitor ណាដែលយើងធ្លាប់ឃើញនៅក្នុង motor ដែលគេហៅថាកងដង់ហ្នឹងឃើញទេដែលយើងតែនិយមហៅគេហៅថា capacitor អញ្ចឹងយើងតវាទៅក្នុង capacitor វាមានក្បាល2អញ្ចឹងយើងអាចចាប់ខាងណាក៏បានដែរយើងចាប់មកចូលក្នុងក្បាលទាំងពីរហ្នឹងបាទប៉ុន្តែនៅខាង A ខាងបូប៊ីន A ហ្នឹងយើងតខ្សែចាប់ពីហ្នឹងចេញពីហ្នឹងមួយទៀតមកគឺទៅនៅតែម្ដងបាទឃើញទេអញ្ចឹងយើងអាចឲ្យវាដំណើរការបានយ៉ាងស្រួលតែម្ដងបាទអូខេបន្តមកទៀត3ខគំនុះបំព្រួយអគ្គិសនីដែលនិយមប្រើដែលបិទជាប់នៅលើតួម៉ាស៊ីនសម្រាប់ពន្យល់អំពីរបៀបតនេះឃើញទេអញ្ចឹងយើងអត់ពិបាកទេអញ្ចឹងយើងមើលរបស់យើងមិនណាអានេះឆ្នាំចរន្តប្រភពបាទឬប្រព័ន្ធការពាររបស់វាមាន center មានអីចឹងទៅអញ្ចឹងយើងចំណុច C គឺយើងតចូលមកចូល D center ឃើញទេចេញពី D center មកគឺទៅប្រភពរបស់វាខាង pha តែ pha យើងមានពីភាសាយើងយកខាង node របស់វាមកចូលទៅដល់ចំណុចនេះយើងហៅថា capacitor ណាកងដង់សើយើងហ្នឹងអញ្ចឹងខាង node ហ្នឹងយើងចាប់ចូលក្នុងបង្គោល capacitor ហ្នឹងមួយចេញពីបង្គោលហ្នឹងទៅខាង bobine អក្សរ A
hai capacitor ទៀតមកខាងទៀតទៅ bobin អក្សរ S តែម្ដងបាទនេះដែលយើងមើលនេះរូបនេះនេះបាទនេះអានេះហៅ capacitor ឬហៅកង់ដង់ហ្នឹងបាទអូខេដល់ចំណុចទី4របៀបវាស់ compressor ឆ្លងមកតួដើម្បីវាស់រកនៅការឆ្លងមកតួរបស់ម៉ាស៊ីន bobin motor compressor គេត្រូវវាស់ដោយខាងក្រោមត្រូវប្រើអូម៉ែត្រកាច់កលិបគុណនឹង10ត្រូវដាក់ខ្សែអូម៉ែត្រលើបង្គោល compressor ទាំង3ដោយមិនប្រកាន់បង្គោលណាមួយឡើយប្រើត្រនិចអូម៉ែត្រវាស់ឲ្យបានសេចក្តីថាម៉ូទ័រឆ្លងផ្ទុយទៅវិញបើត្រនិចនាឡិកាមិនវាត់ឡើងទេមានន័យថាម៉ូទ័រមិនឆ្លងទេអញ្ចឹងយើងអត់ពិបាកទេយើងចុចនៅក្នុងបង្គោលណាមួយនៃ bobin ហ្នឹងហើយចុចធៀបទៅនឹងតួរបស់ម៉ូទ័រណាអញ្ចឹងមកកាលណាវាដាច់ឬវាឆ្លងអញ្ចឹងមិនដែរវាឆ្លងមកតួអញ្ចឹងមានតម្លៃអូម៉ែត្រវ៉ាត់គឺ bobin ឆ្លងមកឆ្លងតួអញ្ចឹងអាចឆេះខូចម៉ូទ័រយើងបើកាលណាយើងវាស់នៅក្នុង bobin វាទៅពី C ទៅ S ពី C មក A ឬក៏ពី S មក A គឺវាវ៉ាត់តែម្ដងអាហ្នឹងវ៉ាត់គឺមានន័យថាវាអត់ខូចទេគឺវាដំណើរការល្អបាទអូខេខ្ញុំមានតែប៉ុណ្្នឹងទេដែលចែកជូនដល់សិស្សនិងសិស្សទាំងបងប្អូនទាំងអស់គ្នាបានជ្រាបអំពីរឿងរ៉ាវតាក់ទងនឹងមេរៀនម៉ាស៊ីនត្រជាក់អស់គ្នាបាទនឹងខ្ញុំនឹងបន្តធ្វើមេរៀនបន្តទៀតនៅស្អែកនេះដាក់ដល់មេរៀនទី5ជូនបងប្អូនទាំងអស់គ្នាបានជ្រាបហើយមួយវិញទៀតសូមទាញយកឯកសារទាំងអស់គ្នានៅខាងក្រោមវីដេអូខ្ញុំដាក់ជូនឲ្យ download យកតែម្ដងអូខេខ្ញុំសូមបញ្ចប់ត្រឹមចុះខ្ញុំសូមអរគុណសូមគោរពលា